สวัสดีครับพี่น้องครับ มื้อนี้ภารกิจหลักของผมปอยฝ้ายมาลัยพร ก็สิไปตามแก๊งแมวล่าว่าซั่น มีแต่ล่าแมว ไปตามแก๊งแมวล่า โดยหนุ่มโจนะครับ เอิ้นอ้ายฝ้าย อ้ายฝ้าย อ้ายฝ้าย ไปไลฟ์สดนำกันว่าซั่น มื้อนี้ผมก็เลยเริ่มถ่ายตั้งแต่ออกจากบ้านนะครับ สิออกจากบ้านนะ ไปตามฮังแมวล่าพี่น้องครับ ว่ามื้อแลงนั้นเพิ่นสิไลฟ์สด เพิ่นสิมีกิจกรรมอิหยัง สำหรับคลิปของผมนี่ ผมก็สิไปพยายามเก็บเอาบรรยากาศนะครับ จักสิพ้ออิหยังแหน่ เฮาก็ไปถ่ายเอามาให้พี่น้อง เรียบเรียงมาให้พี่น้องได้เบิ่งกันนะครับ ไปยามพี่ยามน้องศิลปินหมอลำเฮาเนาะพี่น้องเนาะ ไปพ้อกันกับสาวน้อยเพชรบ้านแพงครับ แก๊งแมวล่าครับ เดินทางครับ ครับ คนละโซนเลยกับบ้านน้องนะครับ น้องโจ ยุมนินทร์ เพิ่นนัดเฮามา ลงมาราชพฤกษ์ ตอนนี้กำลังสิเข้าถนนนครอินทร์หน้าบ้านนะ มื้อนี้มีโชเฟอร์ครับ 2 มื้อ 3 มื้อขึ้นหลังนี่ ไปเอง ไปเอง เล่นละครเองครับ อ๋อ เก่งเก่งเก่ง สุดยอดเลยค่ะ ต่อไปต้องให้ไปเอง สุดยอด สติ GPS หลงมาสันวนอยู่ มีผู้เบิ่งให้อะ เอา เนี่ย แล่นน้ำมันเนี่ยมันสั่น เอ้า ที่เราจะได้กล้าไง กล้าอยู่นะ ไปเมีย เอ้า อีหลีตั๋ว ครับ มื้อนี้เลยให้เพิ่นขับรถให้ มื้อนี้มาถ่ายยูทูบให้พี่น้องได้เบิ่งนะครับ ตอนนี้รถก็เริ่มหลายแล้วพี่น้องกรุงเทพฯ เพราะว่าเพิ่นก็ กรุงเทพฯ นนท์ เพิ่นก็ปล่อยๆ แน่แล้วเนาะ แต่ว่าหั้นบ่ลดการ์ดเพิ่นว่า ปล่อยแต่ว่าอย่าหลวม ใช่ไหม ประมาณนั้นล่ะ ไปพี่น้องเดินหน้าต่อ โอเคนะ โชเฟอร์นะ จ้ะ ต้อง โอเค เบิ่ง GPS โอเค ซอยเพิ่นนำ โอเคจ้ะ โอเค โอเคครับ เพิ่นน่ะเบิ่งเจ้าของพร้อมเด้ กูงามบ่ ตาสิงเบิ่งเลยพี่น้อง เบิ่งทางอะนะ เจ้าว่าจังเอี้ย อีหลี อ่านก็ซอด ตาสิงเบิ่งกล้อง กูงามบ่น่ะนะ โอ้ย มันก็สิได้ส่ำนี่ล่ะ เอ้ย เสียรถนะ เบิ่งทาง หน้าบ้านแล้วใช้ทางลาดรามาวีบริดจ์ด้านขวา สะพานพระราม 5 บ้านน้องโจ ยุมนินทร์ พี่น้อง ฮะ แช่นครับ สะพานพระราม โซนนี้ล่ะเพิ่นนะ เอิ้นโซนไหน พระราม 5 ติ มันกะ เรากงไป 7 กิโล โซนนี้ล่ะ จากรามอินทรา ใช้ทางลาดรามาวีบริดจ์ด้านขวา แล้วตัดเข้ามายังถนนนครอินทร์ ขวาใช่ไหม เออ เขาได้บ่ เขาบ่ได้ ได้ ไม่จะไม่ได้ล่ะ บ่ได้ก็เข้าหน้าแล้ว เฮ้ย ดับใด ดับใด ครับผม ฮอดบ้านน้องหนุ่มโจแล้วพี่น้อง โอ้ หมู่บ้านใหญ่ หมู่บ้านใหญ่ อบอุ่นดีครับ ร่มรื่น ฮอดแล้ว ฮอดแล้ว อยู่บ้านอยู่เนาะนี่เนาะ เห็นรถอยู่นี่ย่าง มาแล้วบ่ มาแล้ว โอ้ สวัสดีครับ อ้าย สวัสดีครับ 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 โอ้ โทรเอากันเนาะหั่นนะ ครับ มา โทรเอากันเบิดทาง ถือโอกาสมายามบ้านยามซองตัว มีแต่ไปหาอ้ายเนาะ ครั้งแรกเลยนี่ แม่น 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 ใส่ละ แม่น ทีมงานเฮา ทีมงานอยู่ข้างในเบิดครับ ตื่นไปแมวล่ะ อยู่ข้างในเบิดแล้ว ตื่นกัน เพิ่งมาจากธุระมาหั่นเบิดมื้อ โอ้ ครับ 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 นะครับ เชิญ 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 ไป นำ เอ้า อุปกรณ์ดิ คีย์บอร์ด เดี๋ยวเอาตั้งหลักก่อน เดี๋ยวเนี่ยมากันเล็กน้อย ครับ มาแล้ว มาพี่น้อง โอ้ ทีมงาน สวัสดีครับ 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 ค่อนกันเอเล่อย่างนี้เลยนะ โอ้ เอาของลงเลยแล้วสัน เอาละครับ สิได้เตรียมเอาของ เตรียมของ เตรียมแนวตั้ง โอ้ อุปกรณ์เพิ่นแหม สมกับพี่น้องนิยมชมชอบเนาะ การลงทุน เห็นบ่ เออ ดึงกล้องถ่ายมาจากบ้านเฮาเลยเด้นี่ บ่ แม่น นี่แหละครับ ระบบทีมงานของเฮาในการสตรีมมิ่ง ครับผม ไล่เสียงต่างๆ อ๋อ นะครับ ปิดเสียง สุดยอด สุดยอด เสียงลำโพง เมื่อคืนนี่เต็มเลย บ้านโคกมากเลยค่ะพี่ไม้ ต่างกันจากที่นี่ นั่งใช้ได้นะนี่ นั่งเลยครับ เอา นั่งเลย เดี๋ยวคัดไปก่อนเนาะพี่น้องเนาะ ไปเอาของมันก่อนบัดเนี่ย ครับ ครับผม คร่าวๆ คร่าวๆ กำลังจัด จัดที่ ตัวนี้มาใหม่ ยังไม่ได้ใช้ มาจากที่ไหนกันนะคะ วันนี้มาจากไหนกันคะ พูดหนาพูดถือถุงแกะ ไหนอ่ะ นี่ นี่ ใครเอามา ลง หนังทำพญาแหลมกับยายหนุ่ยเนาะ เออ โอ้ย เออ โอ้ย ใครเอามาล่ะคะ จักแล้ว เอาเลย ว่าอีกโทษไหม ถึงให้เขาต้องหาเก้าอี้ ไปต้องเอาเก้าอี้ตัวนี้วะ นี่นี่ล่ะ ใช้กล้องเหมือนเดิม ไอ้ไม่เอามา เอาเก้าอี้อีกตัวมาบ้านตรงนี้ก็ได้ ไอ้แล้วนั่งอยู่ตรงนี้ มันเอาขามาบ่ได้ เพราะว่ามันพับบ่ได้ ครับ ครับ นี่เอาเก้าอี้สองตัวมาวางกันตรงนี้เลย บ้านเท่านี้ละ จัดบ้านๆ ผมในไล่นี่ มุมกล้องมาทางพี่ เดี๋ยว ผมในไล่นี่ประมาณนี้ เบื้องหลังความม่วน นี่ประมาณนี้ โอเค เบื้องหลังความม่วน ทีมงานกำลังจัดสตาฟ นั่นละ พี่ปอยพี่ ไอ้สายแจ็คอยู่เห็นบ่ครับ นี่ สายครู โอเค นี่แหละไม่ออกนี่ละ เท่าที่อาจำได้นี่ แล้วก็ ไม่ เดี๋ยวก็ต่อพ่วงมาครับ ผมก็มายิงเข้าของพี่ เออ ตัวพ่วงมามีบ่ล่ะบัด มีครับ มีครับ มี มีให้อยู่ โอเค เดี๋ยว สายแจ็คที่มีเยอะอยู่ เจ็ดคน ป๊อป หัวหน้าปอยฝ้ายเราจะเล่นคีย์บอร์ดหันหน้าเข้ากล้องเนาะ หมอนี่แหละถูกต้องแล้ว นี่แหละ นี่แหละ ถูกต้อง นี่แหละถูกต้องแล้ว เดินมาละอะไรจะอยู่อย่างนี้ อาจจะหันข้างเข้าปฏิมวนอย่างนี้ละ แล้วถ้าเกิดทำหน้าอย่างนี้ได้ไหมครับ อันไหน ได้นะ หันหน้า เออ หันหน้า ไอ้แล้วไปยืนเล่นนี่ สูงแฮงบ่ล่ะ สูงพอดีน่ะนะ เออ พอดีมันน่ะ นี่บ่คือเด็กน้อยเล่นนั่น โอ้ มัน โอ้ มันสูง โอ้ย มันก็สูงโพด สูงโพด เดี๋ยว ไอ้ตัวเล็กๆอะครับพี่ นี่ มันต้องอยู่ประมาณอันเนี้ย นี่ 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 ที่มันวางอยู่ ซ้ำนี่ก็ยังดีเลย ซ้ำมันสิได้นั่ง หรือไอ้มีเก้าอี้ บ่ มัน ไม่เอา ไม่ถ้าเอา มันสูง มันสูง เดี๋ยวไปคิดกัน เดี๋ยวผมดู เออ เดี๋ยวเอาต่ำๆมาดู วอน ทดสอบ ทดสอบ นี่ โอเค ที่รักชาร์จอันนั้นให้แน่จ้ะ ชาร์จอัน ชาร์จไปเนี่ย ก็มันสิได้อ่านคอมเมนต์นำ อ๋อ อ๋อ โจกอีหยังเนาะ บัดนี้ถ่ายอยู่นี่ โจกก็บ่พอหรอก เสียบเข้าใน เสียบเข้าใน เหน็บใน เหน็บใน เสียบเข้าใน มีแนวสอดออกข้างนอกวะ เออ นี่ อยู่ต่อหน้าหล่อหล่อ ตอนอยู่ต่อหน้าหล่อหล่อน้องสิไปบ่ อายคนดี เออ ตายเป็นผีแต่เขาเผาถิ่ม ใครเป็นสีบ่เหลือไปจักอย่าง มองงามๆ นอนๆ ดุไปกลุ่มเขาบ่ยัง ที่นั่นยังอยู่บ่ทันตายแล้ว ได้มีคนกูไปกินไว้นะเก่า กับยากสะอาดตาไอ้บ่สนเลย พกกะมนเลย กะมนโพสต์สิคนละจนแบนแบนสิตกนรกกะสร้างหัวมันหลอกกะสร้างมาเด้อ บ่มีญาติ วันนี้กราบขอบพระคุณอาจารย์นักดนตรี อาจารย์ปอยปายมาลัยพร อาจารย์ดนตรีมือฟืม ขอบพระคุณหลายๆ วันนี้สิให้อาจารย์นักดนตรีเขารับประทานอาหารซะก่อน เพราะว่ามื้อนี้ได้แนวกิน ได้กินแต่แนวแซ่บๆ ก่อนสิมาพบกันกับในรายการแมวล่าพาเพลิน ขอบพระคุณหลายๆ ขอบพระคุณหลายๆ ให้อาจารย์เพิ่นได้กินข้าว